चेहरे का जाना कुछ ऐसा जादू छा गया, मेरे चांद को देख कर चांद भी शर्मा गया। मुझे शर्म सी आए, मेरा दिल घबराए। अरे आप बाहों में चूक न जाए ऐसे मौके से, तुझको पिया ने देख लिया हाय रे धोखे से। माना कि तुझे दिल देगा वो, मगर अपनी जान देगा वो। माना कि मुझे दिल देगा वो, मगर मेरी जान लेगा वो। Happy birthday to you. কার বার্থডে? ঠিক আছে, খাও, দুটো জোরে ভাগ করে খাও, এরকম দাও, এলিগারও দাও। আচ্ছা, খাইতে থাক। হুম, সাইড করো, এই যে এমনি করো, এমনি করো, এমনি এই যে এটা নিও উপরে টাকাও ওর ওরছে তুমি কোনটা খাও? আরে আমার হাত মুছে ফেললো না, তাই কিন্তু খবর আছে খাওবে টিস্যু দিতেছি। এটা খাই ফেলো আগে, তারপরে খাও। চাবায়া এটা চাবায়া খাও। কেমন লাগতেছে? বলো কেমন লাগে? আমরা বার্থডে কেমন হলো? ভেরি গুড। বাবা নইলে বার্থডেটা হয়ে যেত। হুম, দিব তোমাকে